हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 15వ అధ్యాయము ఋతు మహారాజు ఆవిర్భవము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఈరోజు మనము ఈ అధ్యాయంలోని 9 మరియు 10 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 9వ శ్లోకము మరియు 10వ శ్లోకం. బ్రహ్మా జగద్గురు దేవైః బ్రహ్మా జగద్గురు దేవైః బ్రహ్మా జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః సహస్రుత్య సురేశ్వరైః సహస్రుత్య సురేశ్వరైః వైన్యస్య దక్షిణే హస్తే వైన్యస్య దక్షిణే హస్తే వైన్యస్య దక్షిణే హస్తే
దృష్ట్వా చిహ్నం గదాభృతః దృష్ట్వా దృష్ట్వా చిహ్నం గదాభృతః దృష్ట్వా చిహ్నం గదాభృతః హరే కృష్ణ. బ్రహ్మ జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః సురేశ్వరైః బ్రహ్మ జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః యస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః వైన్యస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః మొత్తం 9వ శ్లోకం. బ్రహ్మా జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః వైన్యస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః హరే కృష్ణ. నిన్న చదవని వాళ్ళు ఎక్కువగా హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. భారతి మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. బ్రహ్మ జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః వైనస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. బ్రహ్మ జగద్గురు దైవైః సహ నృత్య సురేశ్వరైః వైనస్య దక్షిణే హస్తే దృష్టా సిహనం గదామృత. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. శ్రీలత మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. బ్రహ్మ జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః వైన్యస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మా జగద్గురుర్దేవైః సహస్రుత్య సురేశ్వరైః వైన్యస్య దక్షిణే హస్తే దృష్ట్వా చిహ్నం గదాభృతః. హరే కృష్ణ. సో 10వ శ్లోకం చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. 10వ శ్లోకము. పాదయోరరవిందం చ పాదయోరరవిందం చ పాదయోరరవిందం చ పాదయోరరవిందం చ పాదయోరరవిందం చ
పాదయోరవిందం చ తం వై మేనే హరే కలాం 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 యస్యా ప్రతిహతం చక్రం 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 అంశ స పరమేష్టినః అంశ స పరమేష్టినః అంశ స పరమేష్ఠినః అంశ స పరమేష్టినః అంశ స పరమేష్ఠినః హరే కృష్ణ పాదయోరరవిందం చ తం వై మేనే హరే కలాం పాదయోరరవిందం తం వై మేనే హరే కలాం పాదయోరరవిందం చ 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 తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశ స పరమేష్టినః యస్యా ప్రతిహతం యస్యా ప్రతిహతం చక్రం అంశ స పరమేష్టినః యస్యా ప్రతిహతం చక్రం పరమేష్ఠినః హరే కృష్ణ పదో శ్లోకం మొత్తము పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రమంశ స పరమేష్టినః పాదయోరరవిందం పాదయోరవిందం వై మేనే హరే కలాం యస్య ప్రతిహతం చక్రం పరమేష్టినః హరే కృష్ణ బాల సరస్వతి మాతాజీ విశాలవతి మాతాజీ కృష్ణ ప్రభుజీ బ్రహ్మ పాదయోరరవింద తం వై మేన హరే కలాం యస్యా ప్రతిహతం చక్రం హంసా పరమేష్ఠినః ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ ప్రభుజీ పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిరూపం చక్రం సహ పరమేష్ఠినః గిరిజా మాతాజీ శోభారాణి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః ధన్యవాదాలు యశోద మాతాజీ వసంతబాయి మాతాజీ హరే కృష్ణ ప్రభు
పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్య ప్రతిహతం చక్రం హంస సా పరమేష్ఠినః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బృందా మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్య ప్రతిహతం చక్రం అంశం స పరమేష్ఠినః. హరే కృష్ణ ప్రభుజీ. శశికళ మాతాజీ, సూర్యప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. పాదయోర్ అరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతాం చక్రం అంశస పరమేష్ఠినః. హరే కృష్ణ. నిర్మలా ధన్యవాదాలు. మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభు. పాదయోర అరవిందం చ తం వై మేనే హరే కలాం యస్య ప్రతిహతం చక్రం అంశః స పరమేష్ఠినః. ధన్యవాదాలండి. హరే కృష్ణ. నిర్మలా మాతాజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం హంసస పరమేష్ఠినః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నీరజ మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. పాదయోరరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశస్స పరమేష్ఠినః. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. బ్రహ్మ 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 జగద్గురువు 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 దేవైహి దేవతలను గూడి ఆశ్రుత్య అరుదెంచి సురశ్రేష్ఠులతో పాటు వైన్యస్య వేణుని తనయుడగు పృథువు యొక్క హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుందా? దక్షిణే కుడి హస్తే చేతియందు దృష్ట్వా కాంచి చిహ్నమును గదాభృతః గదాధరుడగు విష్ణు భగవానుని పాదయోః
పాదయోగో పాదములయందు పాదములందు అరవిందం అరవిందం కమలము కమలము ఆ కూడా కూడా తం తం అతనిని అతనిని వై వై నిక్కముగా మేనే అతడు తెలుసుకొనెను హరేహే దేవదేవుని యొక్క కలాం అంశ సంభూతుడు ప్రహతం అజేయమగు చక్రం చక్రము అంశః అంశము అతడు పరమేష్టినః దేవదేవుని యొక్క భావము. జగద్గురువగు బ్రహ్మదేవుడు దేవతలను దేవతాశ్రేష్ఠులను గూడి అచ్చటకు వచ్చెను. పృథువు కుడి చేతి యందు విష్ణు భగవానుని అరచేతి రేఖలను మరియు పాదముల యందు కమల చిహ్నములను గాంచి అతడు భగవదంశ సంభూతుడే అని బ్రహ్మ తెలుసుకొనగలిగెను. అరచేతి యందు చక్ర చిహ్నమును మరియు ఎట్టి ఇతర రేఖలను కలిగిన వానిని భగవదంశ సంభూతునిగాను లేదా భగవదవతారముగాను భావింపవలెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. జగద్గురువగు బ్రహ్మదేవుడు దేవతలను దేవతాశ్రేష్ఠులను గూడి అచ్చటకు వచ్చెను. ఋతువు కుడి చేతి యందు విష్ణు భగవానుని అరచేతి రేఖలను మరియు పాదముల యందు కమల చిహ్నములను గాంచి అతడు భగవదంశ సంభూతుడని బ్రహ్మ తెలుసుకొనగలిగెను. అరచేతి యందు చక్ర చిహ్నమును మరి ఎట్టి ఇతర రేఖలను కలిగిన వానిని భగవదంశ సంభూతునిగను లేదా భగవద్ అవతారముగను భావింపవలెను. హరే కృష్ణ. భాష్యము. భాష్యము. భగవదవతారమును గుర్తించుటకు ఒక పద్ధతి కలదు. ఏ దుష్టుడినైనా సరే భగవదవతారమని భావించుట ఈ రోజులలో మోజుగానైనను బ్రహ్మదేవుడు మాత్రము అప్పుడు పృథు మహారాజు యొక్క హస్తపాద చిహ్నములను స్వయంగా పరీక్షించెనని ఈ సంఘటనను బట్టి మనము గావించవచ్చును. మునులు బ్రాహ్మణులు కూడా భవిష్యద్వాణి పలుకుచు పృథువును భగవదంశ సంభూతునిగాను అంగీకరించిరి. శ్రీకృష్ణ భగవానుడు అవతరించియున్న కాలంలో
ఒక రాజు తానే వాసుదేవుడనని ప్రకటించుకొనగా దేవదేవుడు అతనిని సంహరించను. అనగా ఎవరేని భగవదవతారంగా అంగీకరించుటకు ముందు అతని స్వరూపమును శాస్త్రములలో పేర్కొనబడిన లక్షణములను అనుసరించి పరీక్షింపవలెను. అట్టి లక్షణములు లేనప్పుడు ఆ కపటి భగవదవతారమున్నని కపటంగా వర్తించినందులకు ప్రామాణికులచే వదాహరుడగును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయమైనటువంటి పృథు మహారాజు ఆవిర్భవము తర్వాత పట్టాభిషేకము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి ఈరోజు ఈ శ్లోకాలలో ఆ ఆవిర్భవించినటువంటి వాడు ఆ దేవదేవుని యొక్క అంశ సంభూతుడు అని వారు ఇక్కడ అంటే బ్రాహ్మణులు ఋషులు భావించినటువంటిది. అయితే ఈ శ్లోకాల ద్వారా చెప్పబడుతున్నటువంటి అంటే వాళ్ళు ఆ విధంగా ప్రకటించినప్పటికీ కూడా ఆ ఆవిర్భవించినటువంటి వాడు భగవంతుని యొక్క అంశే అనేటువంటి దానికి ప్రామాణికమైనటువంటి శాస్త్ర ప్రామాణికాలను ఇక్కడ బ్రహ్మదేవుని చేత నిరూపితం చేయబడినటువంటి అంశాలను మనం ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. సో ఈ శ్లోకంలో చెప్తూ ఉన్నారు ఇక్కడ అంటే మైత్రేయుడు ఆ మైత్రేయ మహాముని విదురుతో చెప్తున్నాడు. ఆ విధంగా మరి అంటే ఆ భగవంతుని యొక్క అంశ సంభూతుడు శక్త్యావేశమైనటువంటి పృథువు ఆవిర్భవించగా మరి ఆ సమయంలో బ్రాహ్మణులు ఆయనను కొనియాడగా గంధర్వలోక గాయకులు ఆయన భగవంతుని మహిమలను కీర్తించి అంటే ఆయన అంశగా వచ్చినటువంటి పృథువు యొక్క అలాగే సిద్ధలోక వాసులేమో పుష్పవృష్టి కురిపించగా స్వర్గలోకంలో ఉండేటువంటి అప్సరసలు వాళ్ళు పారవశ్యంతో
నృత్యం చేశారు. ఇవన్నీ కూడా శుభ పరిణామాలుగా చెప్పినప్పటికీ కూడా ఇక్కడ ప్రామాణికతను, శాస్త్ర ప్రామాణికతను నిరూపిస్తూ ఈ శ్లోకంలో చెప్పబడినటువంటి అంశాలు తెలుస్తుంది. బ్రహ్మా జగద్గురు దేవైః సహ శృత్య సురేశ్వరైః. సో ఆ బ్రహ్మదేవుడు జగద్గురువు అయినటువంటి బ్రహ్మదేవుడు, అంటే ఈ భౌతిక జగత్తుకు గురువు ఆయన. ఇక్కడ కృష్ణం వందే జగద్గురు, మొత్తం జగత్తులన్నిటికీ కూడా గురువు కృష్ణుడు. కానీ ఇక్కడ ఈ భౌతిక జగత్ అంటే ఈయన ఏదైతే ఉందో దానికి ఈయన గురువు. ఎందుకంటే అనేక మంది ఇంతకుముందు చెప్పినట్లుగా దేవదేవులు లాంటి మరి భగవంతుడు అని కూడా చెప్పబడేది. అందులో అత్యున్నతుడుగా భగవంతుడు. కాబట్టి అన్ని జగత్తులకు జగద్గురువు కృష్ణుడు. సో ఇక్కడ బ్రహ్మ కూడా జగద్గురువుగా చెప్తున్నారు. ఎందుకంటే ఎలాగైతే మనకి ప్రెసిడెంట్స్ పరిస్థితికి అనుకూలంగా జిల్లాకి ఉండొచ్చు ప్రెసిడెంట్, రాష్ట్రానికి ఉండొచ్చు, దేశానికి. కాబట్టి అందరినీ ప్రెసిడెంట్ అనే పిలుస్తాం. సో ఆ విధమైనటువంటి క్లారిటీ ఇక్కడ తెలుసుకోవాల్సినటువంటిది. సో ఈ జగద్గురువు అయినటువంటి బ్రహ్మ దేవతా సమూహాలను గూడి అక్కడికి వచ్చినాడు అని చెప్తున్నారు. వైన్యస్య దక్షిణే హస్తే దృష్ట్వా చిహనం గదాభృతః పాదయో అరవిందం చ తం వై మేనే హరే కలాం యస్యా ప్రతిహతం చక్రం అంశ సపరమేష్టినః. సో ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశంలో ఆ దేవతాధిపతులతో అక్కడికి వచ్చినటువంటి ఆ జగద్గురువు అయినటువంటి బ్రహ్మదేవుడు వేణుని యొక్క కుమారుడైనటువంటి పృథువు యొక్క కుడి చేతిని చూసి, ఆ కుడి చేతిలో ఉన్నటువంటి దివ్య చిహ్నాన్ని చూసి, అది గదాధరుడైనటువంటి విష్ణువుకు సంబంధించినటువంటి గుర్తులాగా, అంటే ఆయన యొక్క గుర్తు యొక్క అంశగా ఈ పృథువు యొక్క కుడి చేతిలో చూసినటువంటి చిహ్నాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇంకా బ్రహ్మదేవుడు ఆ పాదయోరవిందం చ తం వై మేనే హరే కలాం. ఇంకా ఆ బ్రహ్మదేవుడు మరి ఆ పృథువు యొక్క 2 పాదాలలో ఉన్నటువంటి ఆ పద్మ చిహ్నము చూసి ఆయన ఖచ్చితంగా శ్రీహరి యొక్క దివ్య అంశం అని మరి ఆ శ్రీహరి యొక్క దివ్య కళ శక్తి అంశంగా గుర్తించి ఇంకా చెప్తున్నారు ఇక్కడ అప్రహతిహతం చక్రం అంశసహ స పరమేష్టిన, ఆ పరమేశ్వరుని యొక్క ఇక్కడ. సో అలాగే ఈ పృథు మహారాజు ఆయన యొక్క సార్వభౌమ రాజ్యాధికారము ఎటువంటి అడ్డు లేనిదిగా ఉంటుంది అంటూ ఆయన కీర్తించినట్లుగా చెప్తూ ఉన్నటువంటి అంశం. సో మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, భగవదవతారాన్ని గుర్తించడానికి కొన్ని పద్ధతులు ఉన్నవి. ఒకటి, సహజంగానే ప్రకృతి నేచర్లో కూడా కలిగేటువంటి సంఘటనలు చూస్తూ ఉంటుంటాం. మనకి అసురులు ఆవిర్భవించేటప్పుడు సందర్భాలలో హిరణ్యకశిపుడు, హిరణ్యాక్షుడు వంటి అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు ఆవిర్భవించేటువంటి సందర్భాలలో ప్రకృతిలో కలిగేటువంటి మార్పులను మనకి భాగవతంలో ఎంతో చక్కగా వివరించబడినటువంటివి చూసాం. అలాగే భగవంతుని యొక్క అవతారాలైనటువంటి కపిల భగవానుడు ఆవిర్భవించినప్పుడు కానీ,
చైతన్య మహాప్రభులో, చైతన్య చరితామృతంలో చూస్తాం, చైతన్య మహాప్రభువులు వారు ఆవిర్భవించేటువంటి సందర్భంలో చక్కని వాతావరణము, చంద్రగ్రహణ సమయము ఇలా ఉన్నటువంటివి మనకి అంటే ఒక శుభ సూచికలు కనిపిస్తూ ఉంటాయి అని చెప్తారు. ఆ శుభ సమయాలు భగవంతుని యొక్క అంశలో ఆవిర్భవించడానికి. ఆ విధంగా ఉన్నప్పటికీ కూడా ఇంకా శాస్త్రాలలో కూడా కొన్ని ప్రామాణికమైనటువంటి ఆధారాలు ఉన్నవి. వాటి ద్వారానే మనము భగవంతుని యొక్క అవతారాలను, అంశాలను గుర్తించడానికి ఉన్నటువంటి పద్ధతి అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ కలియుగంలో, ఈ కలహాల కపట యుగంలో కలహాలు చెందుతూ మనం కలవర పరిస్థితిలో ఉండి ధర్మాన్ని అధర్మంగాను, అధర్మాన్ని ధర్మంగాను భావించేటువంటి తమోగుణ భావాలలో ఉన్నటువంటి, తమో రజోగుణ భావాల్లో ఉన్నటువంటి మరి మనము ఇక్కడ ఆవిర్భవించినటువంటి వాళ్ళని మనము అంతా భగవంతునిగానే భావిస్తూ ఉంటుంటాం. కానీ ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, అలాంటి పరిస్థితులలో కూడా ఆ రోజుల్లో కూడా బ్రహ్మదేవుడు మాత్రము అక్కడ ఆవిర్భవించినటువంటి పృథు మహారాజు యొక్క హస్తంలో ఉండేటువంటి, అంటే ఆ చేతిలో ఉన్నటువంటి, అలాగే పాదాలలో ఉన్నటువంటి చిహ్నాలను స్వయంగా పరీక్షించెను అనేటువంటిది ఈ శ్లోకాలలో తెలుపుతూ ఉన్నటువంటి అంశం. అలాగే బ్రాహ్మణులు, మునులు కూడా ముందే భవిష్యవాణి పలికినటువంటి అంశము. ఎందుకంటే ఆ పృథువు భగవదంశ సంభూతినిగా వాళ్ళు అంగీకరించినటువంటిది. ఇక్కడ పృథు అనేటువంటి పదం విస్తృతమైన, విశాలమైన అనేటువంటి మీనింగ్ వస్తుంది పృథు, అందుకే ఆ పేరు వచ్చిందని చెప్తారు. ఆయన యొక్క అన్ని విషయాలు కూడా ధర్మమైన, పాలనైన, కీర్తి అయినా అపరిమితంగా విశాలంగా ఉండడం వల్లే ఆయనకి ఆ పృథువు అనేటువంటి పేరు వచ్చింది అని చెప్తుంటారు. అలాగే శ్రీల ప్రభుపాదుల వారు మనకి ఒక సంఘటన చెప్తూ ఉన్నారు. శ్రీకృష్ణ భగవానుడు అవతరించినటువంటి ఆ ద్వాపర యుగ కాలంలో కూడా ఆ రోజుల్లోనే ఒకడు నేనే వాసుదేవుడనని ప్రకటించుకున్నటువంటి సంఘటన. కానీ అలా ప్రకటించుకున్నటువంటి వాడిని కూడా నిజమైన వాసుదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అతన్ని సంహరించినటువంటిది చూస్తాం. మరి అతడే భగవానుడైతే సంహరించబడేటువంటి అవకాశమే లేదు కదా. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు చెప్తున్నట్లుగా శాస్త్రాలలో ఎవరినైనా భగవంతునిగా, భగవద్ అవతారంగా అంగీకరించాలి అంటే అతని స్వరూపమును శాస్త్రాలలో పేర్కొనబడిన లక్షణాలను అనుసరించి పరీక్షించవలెను అని చెప్తున్నారు. సో ఒకవేళ అటువంటి లక్షణాలు లేనటువంటి వాడు తనను భగవద్ అవతారంగా ప్రకటించుకున్నట్లయితే అటువంటి వాడిని కపటునిగా గుర్తించి అతన్ని ప్రామాణికులు వధించడానికి అర్హులు. ఇదే విషయము వేణుడి విషయంలో కూడా జరిగినటువంటిది. వేణ మహారాజు నేనే భగవంతుడిని, నాకే అన్ని చేయండి అని చెప్పాడు. బట్ వాస్తవానికి అది కాదు. కనుకనే బ్రాహ్మణుల చేత అతడు వధించబడినటువంటి సంఘటన చూసాం మనం. సో కాబట్టి శాస్త్రీయంగా మన ఆచార్యులు చెప్తూ ఉండేటువంటి వ్యాఖ్యానాలు దివ్య లక్షణాల ద్వారా అవతారాన్ని గుర్తించవచ్చు అని చెప్తారు. అందుకే బ్రహ్మదేవుడు పృథు మహారాజు శరీరంపై ఉన్న ఆ చిహ్నాల ద్వారా ఆ భగవంతుని యొక్క అంశ చిహ్నాలు, అవి పూర్తిగా అవి కావు, అవి పూర్తిగా. సో ఆ అంశ చిహ్నాలుగా, ఎందుకంటే మనం చూస్తూ ఉంటాం కదా, మన కూడా ఈ భౌతిక జగత్తులో కూడా కొత్త పిల్లలు ఆవిర్భవించిన వీళ్ళ లక్షణాలు ఉన్నాయి. ఇగో ఈ గుర్తు ఇట్లా ఉంది, ఈ ముక్కు ఇలా ఉంది, వీళ్ళలాగా ఉంటుంది, లేదా ఈ కళ్ళు వీళ్ళలాగా ఉన్నాయి అని చెప్పుకుంటాం కదా. సో ఇక్కడ కూడా మనకి శాస్త్రాలలో భగవంతుని యొక్క అవతారం గుర్తించడానికి ప్రామాణికం ఇది అని చెప్తుంటారు. అలాగే కాకుండా ఇంకొక పదం కూడా ఇందులో ఉపయోగించబడింది, హరే కలాం. శ్రీహరి యొక్క కళ అంటే అంశ. సో శ్రీహరి యొక్క శక్తి ఆవేశ అవతారం అని నిర్ధారించబడింది. సో పృథు మహారాజు స్వయం భగవానుడు కాదు,
భగవంతుని యొక్క పాలనా శక్తి ఆయనలో ప్రత్యేకంగా ఆవేశించినటువంటిది. సో కనుక ఆయన పాలన దైవిక సమానమైనదిగా చెప్తూ ఉంటారు. అప్రతిహతం చక్రం. సో ఇక్కడ ఇది కూడా అంటే వాస్తవం సుదర్శన చక్రం అని కాదు, సర్వభౌమ రాజ్యము, ధర్మపాలన, ఇలాంటి శక్తులను సూచించేటువంటిదిగా చెప్తూ ఉంటుంటారు. సో సాధారణంగా ధర్మపరుడైనటువంటి రాజు ఉంటే అతన్ని ఎవరు కూడా అడ్డుకొనలేడు. కారణం ఏంటంటే భగవంతుని యొక్క అనుగ్రహము అతనికి ఉంటుంది కనుక. సో మరి భగవంతుడు నియమించినటువంటి నాయకునికి అవసరమైనటువంటి శక్తిని కూడా భగవంతుడే ఇస్తాడు. సో మరి నిజమైనటువంటి అధికారం అనేది దైవ సేవ నుండే వస్తుంది తప్ప ఈ వచ్చేటువంటి పదవులు ఇవన్నీ కాదు అని చెప్తారు. ధర్మబద్ధమైనటువంటి నాయకుడికి ఎప్పుడు కూడా నాయకత్వానికి భగవంతుని యొక్క రక్షణ కూడా ఉంటూ ఉంటుంది. కనుకనే మరి రాజుని భగవంతుని యొక్క అంశగా చెప్పబడేటువంటిది. సో ఈ విధంగా పృథు మహారాజు భగవంతుని యొక్క అంశగా ఇక్కడ అంగీకరించబడినటువంటి అంశాన్ని మనము ఇక్కడ చూసినటువంటి బ్రహ్మదేవుడి చేత నిర్ధారించబడినటువంటిది. సో ఇలాగ ఈ శ్లోకంలో దక్షిణ బాహు అనేటువంటి పదము వచ్చినటువంటిది. సో అంటే ఆయన యొక్క బాహువును గుర్తించి, అంటే దీనికి సంబంధం కాదు. సో ఇంతకుముందు నిన్న అడిగినట్లుగా మనకి మరి పృథువు అర్చీదేవి ఇద్దరు కూడా బాహువుల నుండి వచ్చారు అన్నారు కదా. ఎవరు ఏ బాహువుల నుంచి వచ్చారు అనేటువంటిది మాతాజీ ఎవరు నిన్న కొంచెం వచ్చింది. కాకపోతే ఈ 4వ స్కందంలోనే మనకి ఇది మన పూర్వ ఆచార్యులైనటువంటి శ్రీధరాచార్యులు మరియు విశ్వనాథ చక్రవర్తుల వారు వివరణలలో చెప్పబడినటువంటి అంశాలు ఏంటంటే తస్య దక్షిణ హస్తాత్ పృథుః సంజాయత, అంటే కుడి బాహు వేణుని కుడి బాహువు నుండి పృథు మహారాజు ఆవిర్భవించారు. తస్యై వామ భాగవత్ అర్చ సంజాయత అంటూ చెప్పబడినటువంటిది ఉన్నది. కాబట్టి శ్రీధర స్వామి అలాగే విశ్వనాథ చక్రవర్తుల వారు వ్యాఖ్యానాలలో అర్చిని పృథు మహారాజుకు తగిన దివ్య సహచరినిగా వివరిస్తూ సాంప్రదాయ వ్యాఖ్యానాలలో ఆమె వామన భాగము నుండి ఆవిర్భవించినట్లుగా అంగీకరించబడింది అని, అలాగే విశ్వనాథ చక్రవర్తుల వారు పృథు మరియు అర్చి వరుసగా విష్ణు మరియు లక్ష్మి అంశాలు, అందువల్ల వారు ఒకేసారి అవతరించడం భగవంతుని లీలల్లో నిజమైనటువంటి విషయమే. కాకపోతే వివిధ సాంప్రదాయాల్లో ఆ దక్షిణ భాగం అనేటువంటిది పాలనా శక్తి, ధర్మరక్షణకు ప్రతీకగా ఉంటుంది. అలాగే ఎడమ భాగము అనేటువంటిది శ్రీ లక్ష్మి, కరుణ, సౌందర్యము. అందుకే మనకి సాధారణంగా జేబులు ఎడమ వైపుకే పెట్టుకుంటూ ఉంటుంటారు. లక్ష్మి తత్వానికి ప్రతీకగా చెప్తూ ఉంటుంటారు. అందువల్ల కుడి బాహు నుండి పృథువు వచ్చినటువంటి ధర్మ సంస్థాపన కోసం వచ్చాడు, ఎడమ బాహు నుండి లక్ష్మి వచ్చింది అనేటువంటి దాన్ని అంగీకరించవచ్చు అనేది ఆలోచించవచ్చు మనం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకాలకు శ్రీల ప్రభుపాదుల వారి ద్వారా